హాయ్ హలో నమస్తే. నేను మీ మణికంఠ వంశీ ఎలక్ట్రానిక్స్ మచిలీపట్నం అండ్ బంటమిల్లి. మనం రీసెంట్ గా ఒక కాంబో ఆఫర్ అనౌన్స్ చేసామండి మిట్సుబిషి ఏసీది. అలాగే ఈ రోజు నుంచి మన స్టోర్ లో హ్యావెల్స్ వాటర్ ప్యూరిఫైయర్ చిన్న ఎగ్జిబిషన్ లాగా పెట్టామని చెప్పాము. ఇది చాలా దూరం నుంచి మన కస్టమర్, మన ఫాలోవర్ అండ్ మన దగ్గరికి వచ్చారు. మిట్సుబిషి 2 ఏసీలు, ప్రెస్టీజ్ చిమ్నీ, వాటర్ ప్యూరిఫైయర్, 2 గీజర్లు తీసుకున్నారండి. కస్టమర్ కూడా బయట ఎంక్వైరీ చేశారు. కస్టమర్ ని మాట్లాడమంటే కొంచెం రివీల్ చేయొద్దని చెప్పారు. అందుకనే కస్టమర్ ఫేస్ కూడా రివీల్ చేయట్లేదు. ఇవన్నీ కాంబోలో తీసుకున్నారు. మరి అభిప్రాయం ఏంటో కూడా ఊరినే వారి మాటలో విందాం. సార్ ఆఫర్స్ అవి కూడా అన్ని చాలా బాగున్నాయి సార్. తెలిసిన వాళ్ళు ప్రిఫర్ చేశారు, అందువల్ల మేము ఇక్కడికి వచ్చి ఈ ఆఫర్ ని వినియోగించుకుని అన్ని తీసుకున్నాము. థ్యాంక్ యూ సార్. ఇంకా మిమ్మల్ని ఇబ్బంది పెట్టడం ఆయన మాట్లాడడానికి చాలా ఇబ్బంది పడుతున్నారు. నేను మాట్లాడిన అంటే లేదు సార్ ఇట్లా ఆఫర్ సద్వినియోగం చేసుకున్నారని తెలియాలని చెప్పి చేశాను. ఇలాంటి మరిన్ని ఆఫర్స్ కోసం మన పేజ్ లైక్ చేయండి, షేర్ చేయండి, ఫాలో చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో కూడా షేర్ చేయించండి. సార్ని కంగ్రాచులేట్ చేయండి. ముందు ఆయన చాలా సిగ్గుపడుతున్నారు.